విశ్వసృష్టి పరమాత్మకు సాష్టాంగ నమస్కారములు. నిరంతర జీవన ప్రయాణములో నీపై ఒక నిఘా ఉంటూనే ఉంటుంది మిత్రమా. ఎవరు కూడా నీ కన్నీరు తొడవరు, ఎవరు కూడా నీ బాధలను చూడరు, ఎవరు కూడా నీ నొప్పిని చూడరు, ఎవరు కూడా నీకు సహాయం చేయరు. నా వారు అన్నవారు అందరూ నీ వారు కారు. కానీ నువ్వు నిరంతరం చేసే పనిలో మాత్రము తప్పులను వెతుకుతూనే ఉంటారు మిత్రమా. నువ్వు వెళ్ళే దారి ధర్మమైనటువంటి దారి కనుక నీ యొక్క చూపన్ని కూడా విజయం వైపే ఉండాలి. సరైన మార్గంలో వెళుతున్నావు, జాగ్రత్తగా ప్రయాణం చెయ్యి. సర్వే జనా సుఖినో భవంతు, లోకా సమస్తా సుఖినో భవంతు. ఓం శాంతి శాంతి శాంతి.